내 자신이 내가 부족함이 없으리로다. 그가 나를 푼 초장에 누리시며 실만한 물가로 인도하시는 도다. 내 영혼을 소생시키시고 자기를 누리하여 의의 길로 인도하시는 도다. 내가 사막의 눈치만 돌자기로도 가질지라도 애를 두려워하지 않을 것은 주께서 나와 함께 하시니라. 주의 지팡이와 막대기가 나를 안내하시라이다. 주께서 내 원수의 목전에서 내게 상을 부수고 기름으로 내 머리에 바르셨으니 내 잔이 넘치라이다. 나의 평생의 선하심과 인자하심이 정명 날을 바라리니 내가 여호와의 집에 영원히 더하리로다. 아멘 만동의 불원한 아멘 만동의 불원한 아멘 조정사여 강조하세 찬송 성놈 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 아멘 아멘 다같이 서두신경으로 우리의 신앙을 고백하겠습니다. 찬송 아멘 아멘 다같이 찬송과 사발의 모자로 하나님 아버지에 찬송 드리겠습니다. 아멘 아멘 한글자막 by 한효정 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 한글자막 by 한효정